불행을 줄인다? 이게 말처럼 쉽지 않죠. 그냥 줄어들라고 해서 줄어드는 건 아니니까요. 그래서 제가 중점을 두고 있는 게 있어요. 저는 저의 삶을 비롯해 이 영상을 보는 분들의 삶이 자신이 생각하는 이상적인 삶으로 나아갔으면 하는 바람입니다. 그리고 그 목표가 무엇이든 상관은 없어요. 부자가 되고 좋은 차를 타는 것도 중요하지만 그보다 더 중요한 게 행복한 삶을 만들어 나가는 것입니다. 물론 앞서 계속 말씀드리고 있지만 삶에서 행복한 시간의 빈도가 많아질수록 원하는 모든 게 끌어당겨지는 이상적인 삶이 펼쳐지는 거죠. 그리고 제 채널에서는 그 이상적인 삶을 만들기 위해서 해야 할 일이 무의식 변화입니다. 그 과정을 단순하게 풀면 5단계예요. 알아차림, 꺼내기, 내려놓음, 반복, 변화.